الله أكبر، الله أكبر، الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. أشهد أن محمدا رسول الله. حي على الصلاة. حي على الصلاة. حي على الفلاح. حي على الفلاح. الله أكبر، الله أكبر، لا إله إلا الله. الحمد لله الرحيم الغفور الحليم الشكور، يغفر للعباد ذنوبهم ويرضى منهم العمل الصالح. نحمده على نعمه العظيمة ونشكره على آلائه الجسيمة، وأشهد أن لا إله إلا الله وحده لا شريك له، شرع المناسك لمصالح العباد ومنافعهم، وأشهد أن محمدا عبده ورسوله، علم أمته المناسك وودعهم في حجته العظيمة، صلى الله وسلم وبارك عليه وعلى آله وأصحابه، كانوا أحرص الناس على اتباع السنة، وعلى التابعين لهم بإحسان إلى يوم الدين. أما بعد، فاتقوا الله تعالى وأطيعوه. قال تعالى: وتزودوا فإن خير الزاد التقوى واتقون يا أولي الألباب. ޙަމްދު ހުރީ ރަޙީމްވަންތަ، ގިނަގިނައިން ފާފަ ފުއްސަވާ އަރަހުށި މާތް ﷲ އަށް. އެކަލާނގެ އަޅުތަކުންގެ ކުށްފާފަތައް ފުއްސަވާ، އެބައިމީހުންގެ ޞާލިޙު ޢަމަލްތައް ޤަބޫލު ކުރައްވާ، އެމީހުންނަށް ހެޔޮ ޖަޒާ ދެއްވާ. އެކަލާނގެ އަޅަމެންނަށް ދެއްވަމުން ގެންދަވާ ގިނަގުނަ ނިޢުމަތްތަކަށްޓަކާ އެކަލާނގެއަށް ޝުކުރު ދަންނަވަން. އެކަލާނގެ ފިޔަވާ ޙައްޤުވެގެން އަޅުކަމެއް ކުރެވޭ އެހެން އިލާހަކު ނުވާކަމަށާ، އެކަލާނގެ އެއްކައުވަންތަކަމަށް އަޅު ހެކިވަން. މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައީ އެކަލާނގެ އަޅާކަމަށާ ރަސޫލާކަމަށް އަޅު ހެކިވަން. މާތް ﷲ ޝަރުޢު ކުރެއްވި މަނާސިކުތަކާ އަޅުކަންތައް އަދާ ކުރާނޭ ގޮތްތައް އެކަލޭގެފާނު މި އުއްމަތަށް އުގަންނާ ދެއްވި. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، މުޙައްމަދުގެފާނުގެ މައްޗަށާ، އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުންނާ، އެކަލޭގެފާނަށް ތަބަޢަވީހާ ބައެއްގެ މައްޗަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލައްވާނދޭވެ. އާމީން. މުސްލިމް އަޚުންނޭވެ! އަޅުގަނޑުގެ އަމިއްލަ ނަފްސަށާ ތިޔަ އެންމެހާ އަޚުންނަށް ﷲ އަށް ތަޤްވާވެރިވެ ބިރުވެތިވުމަށް ނަޞޭޙަތްތެރިވެ ގޮވާލަން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފާވޭ، الحج أشهر معلومات، فمن فرض فيهن الحج فلا رفث ولا فسوق ولا جدال في الحج، وما تفعلوا من خير يعلمه الله، وتزودوا فإن خير الزاد التقوى، واتقون يا أولي الألباب. މާނައީ، ޙައްޖުގެ ވަގުތަކީ ކަނޑައެޅި އެނގިގެންވާ މައްސަރުތަކެކޭ. ފަހެ އެ މައްސަރުތަކުގާ ޙައްޖު ފަރުޟު ކޮށްގެންފި މީހާ، އެބަހީ ޙައްޖުވުމަށް ޤަޞްދުކޮށް، އިޙްރާމް ބަނދެފި މީހާ ދަންނާށޭ. ފަހެ ޙައްޖުވުމުގެ ތެރޭގާ ޖިމާޢުވުމެއް، އަދި އުރެދުމެއް، އަދި އަރާރުން ވުމެއްވެސް ނެތޭ. އަދި ﷲ އީ ހުރިހާ ކަމެއް ދެނެވޮޑިގެންވާ ރަސްކަލާނގެ ކަމަށްވާތީ، ހެޔޮކަމުގެ ތެރޭން ތިޔަބައިމީހުން ކުރާ ކޮންމެ ކަމެއްވެސް ﷲ ދެނެވޮޑިގެންވޭ. އަދި ތިޔަބައިމީހުން ދަތުރުމަތީގެ ކޮއްތު ލިބިގަންނާށޭ. ފަހެ ހަމަކަށަވަރުން އެންމެ މޮޅު ކޮއްތަކީ ތަޤްވާއޭ. އޭ ބުއްދީގެ އަހުލުވެރީންނޭވެ! ތިޔަބައިމީހުން ތިމަން ރަސްކަލާނގެއަށް ތަޤްވާވެރި ވާށޭ. ލޮބުވެތި މުސްލިމް އަޚުންނޭވެ! ޙައްޖުގެ އަޅުކަމުގާ މާތް ﷲ ލައްވާފާވާ ޝަޢީރާތަކުން ކަށަވަރުވެ އެނގޭ އެއް ޙަޤީޤަތަކީ، ޙައްޖަކީ އިންސާނާގެ ދުނިޔަވީ ޙަޔާތުގެ ކުޑަކުޑަ ދަތުރެއްކަން. ޙައްޖުވެރިޔާ އިޙްރާމް ބަންނަ ހިނދުން ފެށިގެން، ޙައްޖުގެ މަނާސިކުތައް ނިމެންދެން ކުރިއަށްދާ ގޮތަށް، އިންސާނާ އޭނާގެ ޙަޔާތުގަ ދުނިޔަވީ ދުވަސްތައް ވޭތުކުރަމުންދޭ. ﷲ ތަޢާލާ ވަނީ މި ޙަޔާތާ މެދު ހެއްލުންތެރި ނުވުމަށް އާދަމުގެ ދަރިޔާޔަށް އިންޒާރު ކުރައްވާފަ. މާތް ﷲ ވަޙީ ކުރައްވާފާވޭ، وما الحياة الدنيا إلا متاع الغرور. މާނައީ، ކެހިވެރިކަމުގެ ވަގުތީ އުފަލެއްދޭ އެއްޗެއްކަމުގާ މެނުވީ ދުނިޔޭގެ ދިރިއުޅުން ނުވޭ. ވަގުތީ އުފަލަކީ ފިލާގެން ދަނިވި އުފަލެއް. ދެމިހުންނަނިވި އުފަލަކީ އާޚިރަތުގެ އުފާ. އެހެންކަމުން އާޚިރަތުގެ އުފާ ހޯދުމަށް ގަދައަޅާ މަސައްކަތްކުރަން ޖެހޭ. ﷲ ގެ އަޅުތަކުންނޭވެ! ޙައްޖަކީ ގުނާ ޢަދަދު ކުރެވޭ މަދު ދުވަސްކޮޅެއްގާ ކުރެވޭ އަޅުކަމެއް. މާތް ﷲ ވަޙީ ކުރައްވާފާވޭ، واذكروا الله في أيام معدودات. މާނައީ، ޢަދަދު ކަނޑައެޅިގެންވާ ދުވަސްތަކެއްގާ ﷲ ހަނދުމަކޮށް، ތަކުބީރު ކިޔާ އުޅޭށޭ. އިސްވެދިޔަ އާޔަތުގާ ކަނޑައެޅިފާވާ ދުވަސްތަކެކޭ އޮތް ބަހުގެ މާނަޔަކީ ޙައްޖު މޫސުން. އެ މޫސުމުގާ ﷲ ހަނދުމަކޮށް، ތަކުބީރު ކިޔާ އުޅުމަށް އަންގަވާފާ އޮތް ބަސްފުޅުގާވާ ފަދައިން، ތިމާގެ މުދާ ހޭދަ ކުރުމަށްފަހު، ތިމާގެ އަހުލުވެރީންނާ ވަޒަން ދޫކޮށް، މައްކާޔަށް ގޮސް އަޅުކަމުގާ މަޝްޣޫލުވެ، އެކަމުގާ ޙައްޖާޖީން ވަގުތު ހޭދަކުރޭ. އެކަލާނގެ ގެފުޅުގާ ޠަވާފު ކުރޭ. ރޭގަނޑާ ދުވާލުގެ ވަގުތުތައް އަޅުކަމަށް ހުސްކުރޭ. ދަމު ނަމާދާ ޟުޙާ ނަމާދު ކުރޭ. ޛިކުރު ކުރުމާ ޤުރުއާން ކިޔެވުމުގާ ވަގުތު ހޭދަ ކުރޭ. ޙައްޖު މޫސުމުގެ މި މަދު ދުވަސްކޮޅުގާ އަޅުކަމުގާ ހީވާގިވެ ޙަރަކާތްތެރިވޭ. އެއީ ޙައްޖުގެ އަޅުކަމަށް ގޮސް ތިބޭ ޙައްޖުވެރީންގެ ޢަމަލްތައް ހުރި ގޮތް. ޙައްޖަށް ދިޔުމުގެ ނަޞީބު މިފަހަރު ނުލިބުނު މީހުން އަޅުކަން ކުރުމުގާ ދެމިތިބި ގޮތަކީ ފަހެ ކޮބާ ހެއްޔެ؟ ޙައްޖުވެރީން ފަދައިން އަޅުކަން ކުރުމުގާ ފަރުވާތެރިވެ ހީވާގިވެ، ތިމާ އަދާކުރަންޖެހޭ ވާޖިބު އަޅުކަން އަދާކުރާ ބަޔަކަށް ވާށޭ. ﷲއަށްޓަކާ އަޅުކަން ޚާލިޞް ކުރާށޭ. އޭރުން މި މޫސުން ހެޔޮގޮތުގާ ލިބޭ ބަޔަކު ކަމުގާ ﷲ ލައްވާނެތެ. މުސްލިމް އަޚުންނޭވެ! އިންސާނާއަކީ ﷲގެ އަޅެއް. ﷲއަށް އީމާންވާ މީހާ، އޭނާގެ މައްޗަށް ﷲ ފަރުޟު ކުރެއްވި ކަންތައްތައް އަދާ ކުރެވޭތޯ ގަދައަޅާ މަސައްކަތް ކުރާނެ. ﷲ މަނާ ކުރެއްވި ކަންތައްތަކާ ދުރުހެލިވާނެ. ﷲގެ ޙުދޫދުތަކަށް އަރައެއް ނުގަންނާނެ. ﷲގެ ޙުރުމަތްތަކަކަށް ރައްކާތެރިވާނެ. ﷲގެ ޙުރުމަތްތަކަށް ރައްކާތެރިވާނެ. ޙައްޖުވެރިޔާ އިޙްރާމް ބަންނަ ވަގުތުން ފެށިގެން އޭނާ އެވަނީ އޭނާގެ ނަފްސުގެ މައްޗަށް ޙައްޖުގެ މަނާސިކުތައް އަދާކުރުން ލާޒިމު ކޮށްފަ. އޭނާ އިޙްރާމް ބަންނަމުން ހަރުއަޑުން މިކިޔަނީ، لبيك اللهم لبيك، އެބަހީ މިއަޅާ އިބަރަސްކަލާނގެއަށް އިޖާބަ ދީފީމޭ. މިވަގުތުން ފެށިގެން ޙައްޖުވެރިޔާ ދުރުހެލިވާން ޖެހޭ މަނާ ކަންތައްތަކެއްވޭ. އަދާކުރަން ޖެހޭ ވާޖިބުތަކެއްވޭ. މިއީ ކޮންމެ މޫމިނަކުވެސް ﷲއަށް ކިޔަމަން ގަތުމަށް ދެވޭ ތަމްރީނުތަކެއް. ﷲގެ އަމުރުފުޅުތަކަށް އިޖާބަ ދިނުމަށާ، ﷲ މަނާ ކުރައްވާފާވާ ކަންތައްތަކާ ދުރުހެލިވުމަށް ދެވޭ ޢަމަލީ ތަމްރީނުތަކެއް. ޙައްޖުގެ މަނާސިކުތައް އަދާކޮށް، އެކަލާނގެ ޝަޢާއިރުތައް މަތިވެރިކޮށްފި މީހަކަށް ހުރިހާ ވަގުތެއްގާ އަދި ހުރިހާ ތަނެއްގާވެސް ﷲގެ އަމުރުފުޅުތަކަށް އިޖާބަ ދިނުން ބުރަކަމަކަށް ނުވާނެ. އިޙްރާމް ބަނުމުގެ ކުރިން އޭނާޔަށް ހުއްދަވެގެންވީ ކަންތައްތަކެއް އިޙްރާމް ބަނުމުގެ ސަބަބުން ޙަރާމްވޭ. އޭނާގެ ނަފްސަށް މިކަންތައްތައް މަނާ ކުރެވުނު މީހާޔަށް އޭނާގެ ޙަޔާތުގެ ރާސްތާގާ ﷲ ޙަރާމް ކުރައްވާފާވާ ކަންތައްތަކާ ދުރުހެލިވެވޭނެ. ޙައްޖުވެރިޔާ ޙައްޖުގެ އެއް ނުސުކުން އަނެއް ނުސުކަށް ނަޤުލުވާ ނަޤުލުވުމަކީ، ދުނިޔަވީ ޙަޔާތުގެ ދުވަސްތަކުގާ އެއް ކިޔަމަންތެރިކަމުން އަނެއް ކިޔަމަންތެރިކަމަށް ނަޤުލުވާ ނަޤުލުވުންތައް ހަނދުމަކޮށްދޭ ކަމެއް. ޙައްޖުވެރިޔާ އޭނާގެ ޢަޒުމް ވަރުގަދަކޮށް، ހިތްނިޔަތް ޚާލިޞްކޮށް، ހެޔޮ ރަނގަޅު ގޮތުގާ މަނާސިކުތައް އަދާކުރުމުގާ ބުރަ އުފުލާފި ނަމަ، އޭނާޔަށް އެލިބުނީ ވަރުގަދަ ތަމްރީނެއް. މިގޮތަށް ޙައްޖުގެ މަނާސިކުތައް އަދާ ކުރެވުމުން ޙައްޖުވެރިޔާޔަށް ހިތްހަމަޖެހުން ލިބޭނެ. މުސްލިމް އަޚުންނޭވެ! ޙައްޖުގާ ކަނޑައެޅިފާވާ ދުވަސްތަކެއްވޭ. މިދުވަސްތަކުގާ އަދާކުރަންޖެހޭ ޢަމަލުތަކެއްވޭ. ފެށެނީ އިޙްރާމް ބަނުމުން. އެއީ ނިޔަތާ ޢަޒުމް. ހިތްނިޔަތް ޚާލިޞް ކުރުން. އެޔަށްފަހު އޮތީ ގެފުޅުގެ ވަށާގެން ކުރާ ޠަވާފް. ދެން ޞަފާޔާ މަރުވާޔާ ދެމެދު ކުރާ ސަޢުޔު. އެޔަށްފަހު ބޯ ބޭލުން. ދެން ޙައްޖު މަހުގެ އަށްވަނަ ދުވަހު ޙައްޖަށް އިޙްރާމް ބަނދެ ދާނީ މިނާޔަށް. ނުވަވަނަ ރޭ މިނާގާ ރޭކުރުމަށްފަހު، ނުވަވަނަ ދުވަހު ދަނީ ޢަރަފާތަށް. އެ ބަރަކާތްތެރި ބިމުގާ ﷲގެ ޙަޟްރަތަށް ކުއްތަންވެ، ފާފަ ފުއްސެވުމަށް އެދި ދުޢާ ކުރުމަށް އިރު އޮއްސެންދެން ތިބުމަށްފަހު ދަނީ މުޒްދަލިފާޔަށް. ޢީދު ދުވަހު މިނާޔަށް ގޮސް، ހިލައުކާ، ބޯބާލާ ނުވަތަ ކޮށާ ހަދުޔު ކަތިލާނީ. އެޔަށްފަހު ތަޙައްލުލުވެ، ޠަވާފުލް އިފާޟާކޮށް، ސަޢުޔު ކުރާނީ. އެޔަށްފަހު މިނާގާ ދެ ދުވަހު ނުވަތަ ތިން ދުވަހު ތިބެ، ޖަމަރާތުތަކަށް ހިލަ އުކުން އޮންނާނެ. ޙައްޖު ނިންމާލުމުގެ ގޮތުން ދެން އޮންނާނީ ވަދާޢީ ޠަވާފް. މުސްލިމް އަޚުންނޭވެ! ޙައްޖަކީ އެހެނިހެން އަޅުކަންތަކާ ޚިލާފަށް ވަރަށް ބުރަ އަޅުކަމެއް. އެކަމުގާ ތިމާގެ ޖާނާ މުދާ ހޭދަކުރަން ޖެހޭ ކަމެއް. އެކަމުގާ ދަތުރުފަތުރު ހިމެނޭ. ބައިބޯކަމާ ކާރޫބާރޫ ބޮޑުކަން ހިމެނޭ. އެހެންވުމުން ކެތްތެރިކަމަށާ ޚުޝޫޢަތްތެރިކަމަށާ މަޑުމައިތިރިކަމަށް ބޭނުންވޭ. މިހެންވެ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވި، من حج لله فلم يرفث ولم يفسق رجع كيوم ولدته أمه. މާނައީ، ޙައްޖުވުމުގެ ތެރޭގާ ޖިމާޢުވުމެއް، އުރެދުމެއް ނެތި، ﷲގެ ވަޖުހުފުޅަށްޓަކާ ޙައްޖުވި މީހާ، އޭނާގެ މައިމީހާގެ ބަނޑުން ވިހޭ ދުވަސް ފަދައިން އެނބުރި ޙަޔާތަށް އަތުވެއްޖެ. އެފަދަ މީހާޔަށް މާތް ﷲ އެވަނީ މަބްރޫރު ޙައްޖެއް ދެއްވާފަ. މަބްރޫރު ޙައްޖުގެ ޖަޒާއަކީ ސުވަރުގެ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފައިވޭ، العمرة إلى العمرة كفارة لما بينهما، والحج المبرور ليس له جزاء إلا الجنة. މާނައީ، އެއް ޢުމްރާއިން އަނެއް ޢުމްރާޔާ ދެމެދުގެ ވަގުތުތަކަކީ، އެ ދެމެދުގާ ކުރެވޭ ކުދި ފާފަތަކުގެ ކައްފާރާއެކޭ. އަދި މަބްރޫރު ޙައްޖަކަށް ސުވަރުގެ ނޫން އެހެން ޖަޒާއެއް ނުވޭ. ޙައްޖުގެ މާތްކަމާ ބެހޭ ގޮތުން އަދިވެސް ޙަދީޘް ކުރައްވާފައިވޭ، تابعوا بين الحج والعمرة فإنهما ينفيان الفقر والذنوب كما ينفي الكير خبث الحديد والذهب والفضة، وليس للحجة المبرور ثواب إلا الجنة. ޙައްޖުވުމާ ޢުމްރާވުން މެދުކަނޑާނުލާ އަދާ ކުރާށޭ. ފަހެ ހަމަކަށަވަރުން އެއީ ދަގަނޑާ ރަނާ ރިހީގެ ދަގުއިތައް ގިރުނބާއިން ފިލުވާދޭ ފަދައިން ފަޤީރުކަން ނައްތާލާ ފާފަތައް ފޮހެލާ ކަމެކޭ. އަދި މަބްރޫރު ޙައްޖުގެ ޘަވާބަކަށް ސުވަރުގެ ނޫން ތަނެއް ނުވޭ. މުސްލިމް އަޚުންނޭވެ! މާތް ﷲ ރުއްސުންލެއްވި އަބޫބަކުރު ޞިއްދީޤުގެ އަރިހުން ރިވާވެގެންވޭ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަޔަށް ދެންނެވުނެ، އެންމެ ރަނގަޅަށް އަދާކުރެވޭ ޙައްޖަކީ ކޮބައިތޯއެވެ؟ ޙަދީޘް ކުރެއްވި، އެއީ العج والثج. މާނައީ، އެއީ އަޑުހަރުކޮށް ތަލްބިޔާ ކިޔުމާ، ޙައްޖުގާ ކަތިލަންޖެހޭ އެއްޗެހި ކަތިލައިގެންވާ ޙައްޖެއް. أقول ما تسمعون، وأستغفر الله لي ولكم من كل ذنب، فاستغفروه، إنه هو الغفور الرحيم. الحمد لله الذي هدانا لهذا وما كنا لنهتدي لولا أن هدانا الله. أحمده تعالى بيده الخير ومنه الخير، يفعل ما يشاء وهو على كل شيء قدير. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله المبعوث رحمة للعالمين. اللهم صل وسلم على سيدنا محمد وعلى آله وصحبه ومن دعا بدعوته إلى يوم الدين. أما بعد، فاتقوا الله عباد الله. قال تعالى: إن الله مع الذين اتقوا والذين هم محسنون. އެންމެހާ ރިވެތި ތަޢުރީފާ ޙަމްދު ޘަނާ ޙައްޤުވެގެންވަނީ ﷲ އަށް. އެކަލާނގެއީ އަޅަމެންނަށް ހިދާޔަތުގެ ތެދުމަގު ދެއްކެވި ރަސްކަލާނގެ. އަރަހުށި މާތް ﷲ އަށް ޙަމްދު ކުރަން. އެންމެހާ ހެޔޮކަންތައް ވަނީ އެކަލާނގެއަށް. ހެޔޮކަންތައް ލިބުންވަނީ އެކަލާނގެ ޙަޟްރަތުން. އެކަލާނގެ އެދިވޮޑިގެންފި ކަމެއް ކުރައްވާ. އެކަލާނގެއީ ކޮންމެ ކަމެއްގެ މައްޗަށްމެ ކުޅަދުންވަންތަ ރަސްކަލާނގެ. ﷲ މެނުވީ ޙައްޤުވެގެން އަޅުކަމެއް ކުރެވޭ އެހެން އިލާހަކު ނުވާކަމަށް އަޅު ހެކިވަން. އެކަލާނގެ އެއްކައުވަންތަ، އެކަލާނގެއަށް ޝަރީކަކު ނުވޭ. ހަމަކަށަވަރުން މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަކީ އެކަލާނގެ އަޅާކަމަށާ ރަސޫލާކަމަށް އަޅު ހެކިވަން. މާތް ﷲ އެކަލޭގެފާނު ފޮނުއްވީ ޢާލަމްތަކަށް ރަޙްމަތެއްކަމުގަ. އަޅަމެންގެ ވެރިރަސްކަލާކޮ، އަޅަމެންގެ ސާހިބާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ނަބީ ކަލޭގެފާނަށް ޞަލަވާތާ ސަލާމް ލައްވާނދޭވެ. އަދި އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުންނާ ޤިޔާމަތަށް ދާންދެން އެބޭކަލުންގެ މަގަށް މަގު ދެއްކިހާ ބަޔަކުވެސް މި ޞަލަވާތާ ސަލާމުގަ ޝާމިލު ކުރައްވާނދޭވެ. އެޔަށްފަހު ދަންނާށޭ، ﷲގެ އަޅުތަކުންނޭވެ! ތިޔަބައިމީހުން ﷲއަށް ތަޤްވާވެރިވާށޭ. އެކަލާނގެ ވަޙީ ކުރައްވާފައިވާ ބަސްފުޅެއްގެ މާނައިގައިވޭ، ހަމަކަށަވަރުން ﷲ ވޮޑިގެންވަނީ ތަޤްވާވެރީންނާ އެކުގައި، އަދި އިޙްސާންތެރިންނާ ވެސް އެކުގައި. މުސްލިމް އަޚުންނޭވެ! ޙައްޖަކީ އަހަރަކު އެއްފަހަރު އަދާކުރެވޭ އަޅުކަމެއް. ޢުމްރާއަކީ އަހަރަކު އެއްފަހަރަށްވުރެ ގިނައިން ވެސް އަދާކުރެވިދާނެ އަޅުކަމެއް. ޙައްޖަށް އިޙްރާމް ބަނދެވޭނީ ޙައްޖުގެ މައްސަރުތަކުގެ ތެރެއިން ދުވަހެއްގަ. ޙައްޖުގެ މައްސަރުތަކަކީ ޝައްވާލު މަހާ، ޛުލްޤައިދާ މަހާ، ޛުލްޙިއްޖާ މަހުގެ ފުރަތަމަ 10 ދުވަސް. ޙައްޖު މަހުގެ ނުވަވަނަ ދުވަހު ޢަރަފާތުގަ ހުރުމަކީ ޙައްޖުގެ ރުކުންތަކުގެ ތެރެއިން އެންމެ މުހިއްމު ރުކުން. ޙައްޖުގެ ރުކުނެއް އަޅާފި މީހަކަށް އެއަހަރުގެ ޙައްޖެއް ނުލިބޭނެ. ފުރިހަމަ ގޮތުގަ ޙައްޖު އަދާ ކުރުމަށްފަހު ހެޔޮ ޢަމަލު ކުރުންމަތީ ދެމިހުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އެގޮތުން ފާފަތަކަށް އަރާ ނުގަތުމަށް ޢަޒުމް ކަނޑައަޅާ، އެގޮތުގަ ދެމިހުރުމަށް މަސައްކަތްކުރާށޭ. ޙައްޖުގެ އަޅުކަން އަދާ ކުރުމަށްފަހު، ތިމާގެ ދިރިއުޅުމަށް މަސައްކަތްކުރުމާއެކު، ރަޙިމުގެ ގުޅުމާ، އެކުވެރިކަމާ، އެއްބައިވަންތަކަމާ، ޢާއިލީ ގުޅުން ދެމެހެއްޓުމަށް މަސައްކަތްކުރާ މީހެއްގެ ގޮތުގަ މުޖުތަމަޢުގަ އުޅޭށޭ. މުސްލިމް އަޚުންނޭވެ! ޢާލަމްތަކަށް ރަޙްމަތެއްކަމުގަ ކީރިތިވަންތަ ﷲ ފޮނުއްވި މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ މައްޗަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރާށޭ. މިއީ މުއުމިނުންނަށް މާތް ﷲ އަމުރު ކުރައްވާފައިވާ ކަމެއް. މާތް ﷲ ވަޙީ ކުރައްވާފައިވޭ، إن الله وملائكته يصلون على النبي يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. މާނައީ، ހަމަކަށަވަރުން ﷲއާ އެކަލާނގެ މަލާއިކަތުން ނަބިއްޔާގެ މައްޗަށް ޞަލަވާތް ލައްވަތޭ. އޭ އީމާންވެއްޖެ މީސްތަކުންނޭވެ! ތިޔަބައިމީހުން އެކަލޭގެފާނުގެ މައްޗަށް ޞަލަވާތް ލެއްވުން އެދި ދުޢާ ކުރާށޭ. އަދި އެކަލޭގެފާނުގެ މައްޗަށް ސަލާމް ލެއްވުން އެދި ތިޔަބައިމީހުން ގިނަގިނައިން ދުޢާ ކުރާށޭ. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وارض اللهم عن الخلفاء الراشدين المهديين أبي بكر وعمر وعثمان وعلي وعن سائر الصحابة والتابعين ومن تبعهم بإحسان إلى يوم الدين. އަޅަމެންގެ ވެރި ރަސްކަލާކޮ، އަޅަމެންނަށް ތެދުމަގު ބަޔާންކޮށްދެއްވި މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށާ، އެ ނަބިއްޔާގެ އާލުންނާ އަޞްޙާބުންނަށާ، އެބޭކަލުންނަށް ތަބަޢަވީހާ ބަޔަކަށް ޞަލަވާތާ ސަލާމް ލައްވާނދޭވެ. އެ ނަބިއްޔާގެ މާތް ޚަލީފާއިންނަށް ރުއްސުން ލައްވާނދޭވެ. މުސްލިމުންނަށް ގަދަކަން ދެއްވާ، އިސްލާމީ އުއްމަތުގެ މެދުގަ ޞުލްޙަވެރިކަމާ އަމާންކަން ލައްވާނދޭވެ. ކީރިތި ޤުރްއާނާ ރަސޫލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ސުންނަތަށް ޢަމަލުކުރާ މީހުންގެ ތެރެއިން އަޅަމެން ލައްވާނދޭވެ. އިބަރަސްކަލާނގެ ޙަލާލު ކުރައްވާފައިވާ ތަކެތި ޙަލާލުކަމުގަ ބަލައިގަނެ، އަދި ޙަރާމް ކުރައްވާފައިވާ ތަކެތި ޙަރާމްކަމުގަ ބަލައިގަންނަ މީހުންގެ ތެރެއިން އަޅަމެން ލައްވާނދޭވެ. އަޅަމެންގެ ވެރި ރަސްކަލާކޮ، ދުނިޔޭގެ ކަންކޮޅުތަކުގަ އަނިޔާ ލިބެމުންދާ އަޅަމެންގެ މުސްލިމް އަޚުންނާ އުޚްތުންނަށް ނަޞްރާ ކާމިޔާބު ދެއްވާނދޭވެ. ފަލަސްޠީނުގަ އަނިޔާ ލިބެމުންދާ އަޅަމެންގެ މުސްލިމް އަޚުންނާ އުޚްތުންނަށް ނަޞްރާ ކާމިޔާބު ދެއްވާނދޭވެ. އަޅަމެންގެ އިޤްތިޞާދީ ޞިނާޢަތްތައް ތިޔާގި ކުރައްވާ، ތިޔާގިކަން ދަމަހައްޓަވާނދޭވެ. ރާއްޖޭގެ ރައްޔިތުންނާ ރާއްޖެއަށް ޒިޔާރަތްކުރާ މެހެމާނުންނަށް އަމާން މަންޒިލެއްކަމުގަ މި ލޮބުވެތި ވަޠަން ލައްވާނދޭވެ. އަޅަމެންގެ ރާއްޖެއިން ތަދުމަޑުކަމާ ބަލިމަޑުކަން ފިއްލަވާނދޭވެ. އަޅަމެންގެ ވެރި ރަސްކަލާކޮ، އިސްލާމް ދީނާ ދުނިޔޭގެ ކަންތައް އިޞްލާޙުގެ މަގުން ހިންގެވުމަށް އިބަރަސްކަލާނގެ ޚިޔާރު ކުރައްވާފައިވާ ފަރާތްތަކަށް ހިދާޔަތާ ނަޞްރާ ތައުފީޤު ދެއްވާނދޭވެ. އަޅަމެންގެ ތެރޭ މަރުވެ ގޮސްފާވާ މީހުންނާ ދިރިތިބީންގެ ފާފަ ފުއްސަވާ ރަޙްމަތް ލައްވާނދޭވެ. އަޅަމެންގެ ތެރޭ މަރުވެ ގޮސްފާވާ މީހުންނާ ދިރިތިބީންގެ ފާފަ ފުއްސަވާ ރަޙްމަތް ލައްވާނދޭވެ. ދުނިޔޭގާވެސް ހެޔޮކަން، އާޚިރަތުގާވެސް ހެޔޮކަން ދެއްވާ، ނަރަކައިގެ ޢަޛާބުން އަޅަމެން މުއްތި ކުރައްވާނދޭވެ. آمين يا رب العالمين. اللهم اغفر للمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك سميع قريب مجيب الدعوات يا رب العالمين. اللهم ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. عباد الله، اذكروا الله العظيم يذكركم، واشكروا على نعمه يزدكم، وادعوه يستجب لكم، ولذكر الله أكبر، والله يعلم ما تصنعون. وأقم الصلاة. الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. حي على الصلاة، حي على الفلاح. قد قامت الصلاة، قد قامت الصلاة. الله أكبر، الله أكبر، لا إله إلا الله. استووا، اعتدلوا، أقيموا صفوفكم وسدوا الخلل. ދެބޭފުޅުން ދެމެދުގަ ހުސްތަން ނޯންނާނެ ގޮތަށް ކައިރި ކައިރި ޖެހިލައްވާ ސަފުތައް ތަރުތީބު ކޮށްލެވުމަށް ދަންނަވަން. މިސްކިތުން ބޭރުން ހެދޭ ސަފުތައް މިސްކިތުގެ ސަފުތަކާ ގުޅިގެން ދާނޭހެން ތަރުތީބުކޮށް ސީދަލަށް ހެއްދެވުމަށް ދަންނަވަން. الله أكبر. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. آمين. سبح اسم ربك الأعلى، الذي خلق فسوى، والذي قدر فهدى، والذي أخرج المرعى فجعله غثاء أحوى. سنقرئك فلا تنسى إلا ما شاء الله إنه يعلم الجهر وما يخفى. ونيسرك لليسرى. فذكر إن نفعت الذكرى. سيذكر من يخشى ويتجنبها الأشقى الذي يصلى النار الكبرى ثم لا يموت فيها ولا يحيا. قد أفلح من تزكى وذكر اسم ربه فصلى. بل تؤثرون الحياة الدنيا والآخرة خير وأبقى. إن هذا لفي الصحف الأولى صحف إبراهيم وموسى. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. آمين. والتين والزيتون وطور سينين وهذا البلد الأمين. لقد خلقنا الإنسان في أحسن تقويم. ثم رددناه أسفل سافلين. إلا الذين آمنوا وعملوا الصالحات فلهم أجر غير ممنون. فما يكذبك بعد بالدين. أليس الله بأحكم الحاكمين؟ الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. السلام عليكم ورحمة الله. السلام عليكم ورحمة الله.